คิดถึงบนพื้นที่เมืองไทย เวทีหมอลำประถมบันเทิงศิลป์คืออีกหนึ่งเวที เปิดโอกาสให้ LGBTQ ได้ถ่ายทอดความสามารถจนเด่นเป็นประจักษ์ เกิดเป็นโชว์นี้ครับ LGBTQ Lighting Show ประถมบันเทิงศิลป์ครับ 67 ปีประถมบันเทิงศิลป์ เราสร้างความสุขครับ ท่านสนุกเราสืบสานในงานศิลป์ อนุรักษ์พิณแคนลำให้ได้ยิน ยังไม่สิ้นกับผลงานการแสดง ตั้งแต่ปี พ.ศ. 2500 จนถึงปัจจุบัน 67 ปีเต็มที่ประถมบันเทิงศิลป์รับใช้กับคณะเจ้าภาพทุกๆ สถานที่ สร้างสรรค์ความสุขให้กับแฟนๆ ทุกๆ สนาม เราไม่ขอเป็นหนึ่งในสายครับ แต่วันนี้เราขอเป็นหนึ่งในใจทุกๆ ท่านที่มาชมการแสดงครับแฟนๆ ครับ บริษัทเฮเวนลี่ดีไลท์ จำกัด สื่อโฆษณาครบวงจร และกิจกรรมการตลาดทั่วประเทศ ซึ่งมีผลิตภัณฑ์บะหมี่กึ่งสำเร็จรูปมาม่า มาม่าอร่อย นมดัตช์มิลค์ สตริงเลเต้ กาแฟอาราบัตครับ ผู้ให้การสนับสนุนหลัก ขอบคุณทุกความรักทุกแรงใจครับ พี่น้องโพนท่า พี่น้องเกษตรวิสัย ขอบคุณคณะกรรมการทุกๆ ท่านในความเมตตาค่ำคืนนี้ บรรดาพี่น้องที่มาร่วมบุญในคืนนี้ให้มีความสุขกับการชมประถมบันเทิงศิลป์ครับ เพราะความสุขของทุกๆ ท่านเป็นการสร้างสรรค์งานของเรา เสียงเพลงเสียงดนตรีช่วงคอนเสิร์ต ตอนนี้จบลงแล้วพี่น้องครับ ได้พักการเรียน พ่อกับแม่อยู่บ้านบ่ทันพูดอย่าง พุทธศาสนิกชนพุทธบริษัท พี่น้องชาวพุทธผู้ใจบุญทั้งหลาย ญาติธรรมทั้งหลาย พี่น้องครับ ตั้งจิตตั้งใจว่าสิมาร่วมบุญใหญ่กับพี่น้องคนหาดแล้วเนาะ เข้าสู่เขตอภัยทานลานบุญตรงนี้ พี่น้องได้ร่วมเฮ็ดบุญ เชื่อเหลือเกินในท่วงทำบุญกันทุกคนแล้วล่ะ แต่ช่วงนี้ครับ อยากให้พี่น้องได้ร่วมเฮ็ดบุญอีกเทื่อหนึ่ง เพิ่นยังว่ากินข้าวให้กินหลายคำ พ่อครับแม่ครับพี่น้องครับ ทำบุญให้ทำหลายเทื่อเนาะ ทำด้วยใจใสศรัทธา ศรัทธาคือความเชื่อ เชื่อว่าการเฮ็ดบุญเฮ็ดกุศลได้บุญได้กุศล พี่น้องครับ เฮ็ดต้นผ้าป่าจักต้นหนึ่งเนาะพ่อเนาะแม่เนาะ ถวายวัดบ้านเฮา ถวายโบสถ์ใหม่นี่ล่ะพี่น้องครับ เอา ตอนนี้ลูกเต้าส่งไปหน้าเวทีละเด้อ ใส่บาตร ใส่กระคุเหลืองแหน่ ให้พี่น้องได้ร่วมเฮ็ดบุญ 9 บาท 10 บาท 20 บาท 100 บาท เป็นบุญเป็นกุศลพี่น้องครับ เฮาเฮ็ดบุญด้วยศรัทธาเนาะพ่อเนาะแม่เนาะ เพิ่น